హలో బెస్టీస్, ఎలా ఉన్నారు అందరూ? హోప్ యూ లైక్ దర్ అదర్ టు ట్రావెల్ వీడియోస్. సో దిస్ ఇస్ డే 3, డే 2 ఇన్ వాయనాడ్. సో ఇట్ వాజ్ అన్ అర్లీ మార్నింగ్. సో ఇట్ వాజ్ అరౌండ్ 7. నేను తొందరగా లేచిపోయాను. మా ఆయన పిల్లలు ఇంకా పడుకున్నారు. మమ్మీ వాళ్ళు లేచిపోయారు. ఇంకా అత్త వాళ్ళు అక్క వాళ్ళు లేచిపోయి ఇంకా కిందకు వచ్చేసారు. ఆ అమ్మమ్మ కూడా ఇంకా అందరు లేచిపోయారు, వీళ్ళు ముగ్గురు తప్ప. సో డాడీ ఎలాగో డాడీతో టైం స్పెండ్ చేయాలి, ఏ ట్రిప్ వెళ్ళినా స్పెషల్గా డాడీతో టైం స్పెండ్ చేయాలని ఉంటుంది నాకు. సో ఐ హ్యావ్ గాట్ ఏ ఛాన్స్. సో అలా బయటికి వెళ్ళి టౌన్లోకి మిల్క్ అండ్ వెజిటేబుల్స్ తెద్దాం, కిచెన్ ఉంది కాబట్టి కుక్ చేసుకుంటామన్నారు. సో వెళ్దామని వెళ్ళాం. సో దట్ మార్నింగ్ బ్రీజ్, దట్ కూల్నెస్, ద మార్నింగ్ సన్, ఆ రేడియన్స్ కనిపిస్తుంది నాకు అనుకుంటా నా ఫేస్లో మీకు. సో అలా వెళ్ళి ఆ టౌన్లో మేము కొనార్క్ రెసిడెన్సీస్ లోపల ఉంటుంది కాబట్టి టౌన్లోకి వెళ్ళి మిన్ను కూడా లేసేనింది తొందరగా. సో మిన్నుని కూడా తీసుకెళ్ళాం తోడుగా, వెళ్ళి వచ్చేసాం. బర్త్డే బాయ్ ఇంకా పడుకున్నాడు, మా లేచిపోయాడు. రియాన్స్ సన్ వస్తుందా? సో అరౌండ్ 8 అయింది. డాడీ బ్రష్ చేసుకుంటున్నారు కాఫీ తాగడానికి. అందరూ లేచిపోయారు ఇంకా. సో అమ్మ అయితే హాఫ్ అన్ అవర్లో అత్తను అక్క హెల్ప్ చేశారు. సో హాఫ్ అన్ అవర్లో కుక్ చేసేసింది. సాంబార్ అయిపోయింది ఆల్రెడీ, చూస్తున్నారు కదా. సో ఇంక అందరికీ కాఫీ పెడుతున్నారు. మాకు ఆల్రెడీ ఐడియా ఉంది కాబట్టి కుకింగ్కి వెజిల్స్ అన్నీ తీసుకునింది. ఇక్కడ చూస్తున్నారు కదా, తాలింపు పెడుతుంది. అత్తేమో ఇంక అందరికీ కాఫీ కలుపుతుంది. ఇన్వైల్ అమ్మమ్మ ఏం చేస్తుందా అని అలా చూద్దామని రూమ్లోకి వెళ్ళాను. చూస్తున్నారు కదా, అమ్మమ్మకి విష్ణు సహస్రనామం చదవడం అలవాటు. సో అలా మార్నింగ్ సన్ రైజ్ దగ్గర కూర్చుని చదువుతుందన్నమాట. అమ్మమ్మ విష్ణు సహస్రనామం చదివేసి అలా చేరేసుకుని ఆ సన్ రైజ్ పడుతున్న చోట కూర్చుని నేచర్ని చూస్తా అలా కాఫీ తాగుతుంది. అలా అమ్మమ్మ లోపలికి వెళ్ళాక సో ఇంకా మా ఆయన చిన్నోడు లేచాడు, వాడిని తీసుకొచ్చి మార్నింగ్ సన్ రైజ్కి కూర్చుని లోపు మమ్మీ వాళ్ళు కుకింగ్ కంప్లీట్ చేసుకుంటున్నారు. మా పెద్దోడు మా డాడీ ఎక్కడని వెతుకుతున్నా. ఇంకా నేను చూసారా, దొంగలు అక్కడ మెల్లిగా కూర్చుని నన్ను చూస్తా ఉన్నారు. స్విమ్మింగ్ పూల్లోకి ఎలా దిగుదామా అని చూస్తున్నారు. కరెక్ట్ టైంకి నేను అక్కడికి వెళ్ళేసరికి ఎలా నవ్వుతున్నారో చూడండి. మా చెల్లి చిల్లవుతున్నాం కూర్చొని స్విమ్మింగ్ పూల్ దగ్గర. సో తర్వాత ఇంకా కోల్డ్ కాఫ్ వస్తుందని మా పెద్దోడిని వద్దని చెప్పాను స్విమ్మింగ్ పూల్కి. సరే వాడు ఆశ ఎందుకు వద్దనాలని ఇంకా మా అమ్మ దింపుతున్నారు చూడండి వాడిని స్విమ్మింగ్ పూల్లోకి. ఫస్ట్లో భయపడుతున్నాడు వాడు, మళ్ళీ దిగాక బాగానే ఆడుకున్నాడు. కానీ ఫస్ట్లో దిగడానికి వాటర్లోకి కొద్దిగా బాగానే భయపడ్డాడు, అత్త అందరు చెప్పినా సరే. సో ఈలోపు కాఫీ తాగేసి మా ఆయన చిన్నోడిని తీసుకొచ్చాడు. సో ఇంకా వాడు కూడా కొద్దిసేపు చూశాడు మిన్నును పెద్దోడు ఆడటం, ఇంకా దిగిపోయాడు వాడు కూడా. కొద్దిసేపు మిన్నును పెద్దోడైతే చాలా బాగా ఆడుకున్నారు. వీళ్ళకి ధైర్యం కోసం మా డాడీ దిగాడు స్విమ్మింగ్ పూల్లోకి. అప్పుడే బాగా ఆడుకున్నాడు వాడు. సో ఇంకందరూ మా బర్త్డే బాయ్కి విషెస్ చెప్తున్నారు. విన్నారు కదా, వాడికి ఎవరు విష్ చేసినా వాడే బ్యాక్ విష్ చేస్తున్నాడు అందరికి. సో మిన్నుని మా పెద్దోడిని చూస్తున్నారు కదా, మెల్లిగా స్విమ్మింగ్ చేయడానికి ట్రై చేస్తూ ఉన్నాడు. మై డాడ్ వాజ్ ద ఎంటర్టైనర్ ఆఫ్ ద మూమెంట్. లోపు చిన్నోడు దిగడానికి ట్రై చేస్తున్నాడు. ఇంకా వాడి కోసం వాళ్ళ డాడీ కూడా దిగిపోయాడు ఇంకా స్విమ్మింగ్ పూల్లోకి. సో బాగా ఆడుకున్నాడు వాడే బాగా ఆడుకున్నాడు. చిన్నోడికి ఈ హ్యాడ్ అ స్మాల్ మజల్ టేర్ అన్నమాట. అదే రైట్ హ్యాండ్ పెయిన్ ఉంది అన్నాను కదా. సో లేదంటే ఇంకా బాగా ఆడుకునేవాడేమో అనిపించింది నాకు. అయినా సరే వాడిని చూస్తున్నారా, నాకైతే ఇది చూసాక నేనే కాదు, అత్త అక్క అమ్మమ్మ డాడీ అందరూ బాగా తొందరగా నేర్చుకుంటాడు వీడు స్విమ్మింగ్ అన్నారు. చూసారు వాడు ఎంత వాళ్ళ డాడీ ఇలా పట్టుకొని ఉంటే ఎంత బాగా కాళ్ళు కొడుతున్నాడు. సో అదే కదా స్విమ్మింగ్లో మెయిన్. సో నాకు కూడా అనిపించింది వీడిని తొందరగా స్విమ్మింగ్కి జాయిన్ చేయాలని. లాస్ట్ బ్లాగ్లో చెప్పాను కదా మా డాడీ స్విమ్మింగ్ నేర్చుకున్నారని. సో స్విమ్మింగ్ పూల్లో చిన్న వాటర్ బాడీస్లో అయితే బాగా స్విమ్మింగ్ చేస్తారు. మా డాడీ చూస్తున్నారు కదా. సో ఇట్ వాజ్ ఎ గాలా టైమ్ ఫర్ ఆల్ అవర్ ఫ్యామిలీ మెంబర్స్. స్పెషల్ బర్త్డే విషెస్ టు మై లిల్ బాయ్. సో
happiest birthday to my little boy, my rock star, my charm, my everything. సో వీడు గణేష పండగ రోజు ఈవినింగ్ 4 ఆ టైంలో పుట్టాడు. సో హీ హాస్ బ్రాట్ సో మచ్ హ్యాపీనెస్ ఇన్ టు అవర్ లైఫ్, స్పెషల్లీ మీ. సో హీ ఈస్ ద లక్కీ చార్మ్ ఆఫ్ అవర్ ఫ్యామిలీ అండ్ అ ప్రొటెక్టివ్ యంగర్ బ్రదర్ మా పెద్దోడికి. సో ఐ ఆమ్ కంప్లీట్లీ సాటిస్ఫైడ్ బికాజ్ ఐ గేవ్ దెమ్ ఈచ్ అదర్, అంతే. ఇంకా మా పెద్దోడు మా డాడీని పట్టుకున్నాడు, నాకు స్విమ్మింగ్ నేర్పించని. సో మా డాడీ వాడిని అలా భుజాల పైన వేసుకుని, నువ్వు కాలు అలా కొట్టు, అప్పు ఎలా కొడుతున్నాడు అలాగా, సో నీకు తొందరగా వస్తుందని నేర్పిస్తూ ఉన్నాడు అన్నమాట. సో నేనైతే ఒకటి ఫిక్స్ అయ్యాను. సో ఈ ట్రిప్ అయ్యాక స్లోలీ ఐ హ్యావ్ టు జాయిన్, మా చిన్నోడికి తగ్గాక ఐ హ్యావ్ టు జాయిన్ దెమ్ టు స్విమ్మింగ్ క్లాస్. ఖచ్చితంగా బాయ్స్కి అయితే, బాయ్స్ అనే కాదు, ఆ జెండర్ డిస్క్రిమినేషన్ వద్దు, ఖచ్చితంగా స్విమ్మింగ్ అనేది అందరికీ ఇంపార్టెంట్, నేర్చుకోవాలి. స్విమ్మింగ్ పూల్లో మేబీ మోర్ దాన్ 1 అవరే అయ్యింది. అక్కడ ఎంతసేపు వాళ్ళు అదే అంటున్నాం కదా, పిల్లలకి వాటర్ అంటే ఎక్కువ ఇష్టం, వాళ్ళు దాంట్లోకి దిగాక ఎంతసేపు ఎన్నిసార్లు పిలిచినా రావట్లేదు. సో స్విమ్మింగ్ పూల్ నుండి మా అమ్మమ్మ చాలాసేపు ఉంది అక్కడ. సో ఎప్పుడు వెళ్ళిందో ఇక్కడికి. సో అలా స్విమ్మింగ్ పూల్ పక్క నుండి అలా పైకి ఒక ఏరియా చేశారు వీళ్ళే, ఈ రెసిడెన్సీ వాళ్ళు. సో అలా నడుచుకుంటా పైకి వెళ్తే సో వీ కెన్ ఎక్స్ప్లోర్ ద బ్యూటీ ఆఫ్ ద సరౌండింగ్ నేచర్ అక్కడ. సో అమ్మమ్మ అలా నడుచుకుంటూ వెళ్ళి అక్కడ చిన్న స్వింగ్ వేశారు. ఆ స్వింగ్లో కూర్చుని నిజంగా పెద్దవాళ్ళు ఎంత ఎక్స్పీరియన్స్ చేస్తారు, అలాంటివి ఎంత ఇష్టం వాళ్ళకని అర్థమవుతుంది. సో అక్కడ కూర్చొని అక్కడ ఉన్న నేచర్ని అంతా ఎక్స్ప్లోర్ చేస్తుంది. అక్కను అత్త వెళ్ళి అమ్మ కొద్దిసేపు అక్కడ కూర్చుని ఇచ్చారు మెల్లిగా. సో అందరు ఫ్రెష్ అప్ అయిపోయి మా ఆయన బ్రేక్ఫాస్ట్ చేస్తున్నాడు. ఇంకా మా ఆయన బ్రేక్ఫాస్ట్ చేస్తున్నాడు కదా, చిన్నోడిని మా మమ్మీ చూసుకుంటుంది. అందరూ ఫ్రెష్ అప్ అయిపోయారు స్విమ్మింగ్ పూల్ వచ్చేసి. మా చిన్నోడు అయితే ఇంకెంతసేపు ఒక క్యాట్ని చూశాడు, ఇంకా దాని వెనకాల పరిగెత్తుకుంటూ వెళ్తున్నాడు. ఇంక వాడి వెనకాల మా మమ్మీ పరిగెత్తుకుంటా వెళ్తుంది. వాడికి క్యాట్స్ అంటే చాలా ఇష్టం, అవి ఎటు వెళ్తే అటు దాని వెనకాల వెళ్ళిపోతూ ఉంటాడనమాట. ఇంకా మా చిన్నోడు డాడీతో ఆడుకుంటున్నాడు. నేను మా మమ్మీ కూడా ఫ్రెష్ అప్ అయిపోయి అందరూ బ్రేక్ఫాస్ట్ చేసేసి సో అంతా ప్యాక్ చేసేసుకుని 2 రూమ్స్ కూడా వెకేట్ చేసేసి మా ఆయనేమో అంతా ప్యాక్ చేస్తున్నాడు కార్లోకి. సో అలా బెడ్ లాగా వేయాలి కదా. సో ఇంకంతా రెడీ అయిపోయి ఇంకంతా బయట నిలబడ్డాం అందరూ. సో వి విల్ స్టార్ట్ అవర్ జర్నీ ఫ్రమ్ దేర్. ఇంకా స్మైల్ ఇస్ ప్యూర్లీ ఇన్ఫెక్షియస్ టు మీ. సో ఇంక మా పెద్దోడేమో నా చెల్లితో అది ఎక్కడ దొరికిందో బెలూన్ వాడికి తీసుకొచ్చి ఇంకా నాకు బ్లో చేసి అని పట్టాడు దాన్ని. అందరు బయలుదేరాము. సో ఐ మిస్ దట్ ప్లేస్. ఇంకా టీ ప్లాంటేషన్స్ మిస్ అయిపోతానని అందరికన్నా ముందరే వెళ్ళిపోయి జస్ట్ వాకబుల్ డిస్టెన్స్ నేను కనిపిస్తాను మీకు అక్కడ. వి స్టార్టెడ్ అవర్ జర్నీ టు సూచిపారా వాటర్ ఫాల్స్. ఎలా చేశారు? బాగా చేశారా లేదా? 11 అయింది. సూచిపారా వాటర్ చాలా బాగా చేశారు. అక్కడ కింద ఒక్కటే షాప్ ఉంటుంది, అక్కడ కార్ పార్కింగ్ చేసేసుకుని అందరు జ్యూసెస్ కాఫీ అంతా తాగేసి సన్ రైజ్ ఎక్కువ ఉంది కాబట్టి ఇంకా స్టార్ట్ అయ్యాము. 1 కిలోమీటర్ కిందకి నడవాలి, పెద్దవాళ్ళు అవ్వదు అంటే ఇంకా మా అమ్మమ్మ అక్కడ షాప్ దగ్గర ఉండిపోయింది. ఇంకా మా చిన్నోడు బటర్ ఫ్రూట్ జ్యూస్ తాగుతున్నాడు ఎనర్జీ కోసం. చూసారు కదా వాడు ఏం చెప్తున్నాడని. సో ఇంకా అలా స్టార్ట్ అయిపోయాము అక్కడ నుండి. పెద్దోడైతే అందరికన్నా ముందర ఇంకా మా డాడీని పిలుస్తా తాత అని నడుచుకుంటా వెళ్ళిపోతున్నాడు. ఇంకా మా చిన్నోడిని అమ్మ ఎత్తుకుని అమ్మ దగ్గర నుండి మా ఆయన ఎత్తుకున్నాడు ఇంక ఎంట్రీలో. సో ఇది ఎంట్రీ గేట్ లాగా సూచిపారా వాటర్ ఫాల్స్కి. చెకింగ్ ఉంటుంది అంతే, వేరే ఏమైనా తీసుకెళ్తున్నారా అని చెకింగ్ చేస్తారు. సో అక్కడే టికెట్స్ కూడా తీసుకోవాలి. ఇంకా మా డాడీ అక్కడ టికెట్స్ తీసుకుంటున్నారు. అక్కడ టికెట్స్ తీసేసుకుని ఇంకా మా డాడీను మా పెద్దోడు తొందరగా నడుచుకుంటూ వెళ్ళిపోయారు. వాడు ఒక్కడే నడిచాడంట కింద దాకా. మేమైతే ఇంకా మెల్లిగా మా ఆయన ఇంకా చిన్నోడిని ఎత్తుకున్నాడు కాబట్టి మెల్లిగా, మా మమ్మీ అయితే నేను కూడా రాను అంత నడవలేనన్నది. ఎంత అమ్మ ఎంత ఉంది రా, ఇంకా మిస్ అవుతావు చూద్దామని అలా తీసుకుని వెళ్ళాము. ఇంకా అక్క బాగానే నడిచారు, బాగానే వచ్చారు. మిన్ను అయితే మిన్నునే బాగా నడిచేసింది. ఇంకా నేను నా చెల్లి ఇంకా మాటలు అలా చెప్పుకుంటా నడుచుకుంటా వెళ్ళాము. ఇంకా
అదే వాటర్ ఫాల్స్కి వెళ్తున్నప్పుడు దిగుతున్నప్పుడు అయితే మా చిన్నోడు అసలు హాఫ్ వే దిగలేదు. మా ఆయన అలా ఎత్తుకునే దిగాడు. ఇంకా మమ్మీ వాళ్ళు కొద్దిగా 1 స్టెప్ ఫార్వర్డ్ అలా వెళ్తున్నారు. సో ఇంకా 2 మినిట్స్ ఆగాక ఇంక అందరు కలిసే వెళ్ళాము. 1 కిలోమీటర్ అన్నారు. ఎక్కడో మధ్యలో హాఫ్ వేలో ఒక సెల్ఫీ స్పాట్ వస్తుందని కూడా చెప్పారు. సో మాకైతే 1 కిలోమీటర్ కాదు, దగ్గర 3 కిలోమీటర్స్ ఉన్నట్టు అనిపించింది. ఇక్కడ దాకా అయితే లెవెల్గానే ఉంది, ఇంకా కిందకి వెళ్ళినట్టు ఏం అనిపించలేదు. మరిగానే ఒక 15 మినిట్స్లో ఆ సెల్ఫీ స్పాట్ దగ్గరికి రీచ్ అయిపోయాము. చూస్తున్నారు కదా. సో అక్కడ నుండి వ్యూ అయితే చాలా బాగుంది. అక్కడికి వాటర్ ఫాల్స్ సౌండ్ కూడా కొద్దిగా వినిపిస్తూ ఉండింది. కానీ ఆ బ్యాడ్స్ సౌండ్, మిడిల్ ఆఫ్ ద ఫారెస్ట్లో సౌండ్ ఉంటుంది కదా, ఆ సౌండ్కి అసలు వినిపించలేదు మాకు, ఒకరికొకరు మాట్లాడుకోవడం కూడా. అక్కడ నుండి చాలా డౌన్ ఉండింది. రాక్స్ కూడా పడితే మాత్రం అంటే అందరూ భయపడ్డాము దిగడానికి. చాలా స్టీప్గా దిగాము. అంత డౌన్కి ఉంది కంప్లీట్. అక్కడ దాకా లెవెల్గా ఉండి కంప్లీట్ ఇక్కడ నుండి డౌన్కి ఉంది. సో వెళ్తా కొద్దిసేపు అక్కడ రాక్స్, తర్వాత పెబుల్స్ వస్తాయి. పెబుల్స్ మీద నడవాలి. చూసినారు కొద్దిగా పెద్ద పెబుల్సే. కానీ నా సజెషన్ ఏంటంటే ఒక 55 పైన ఏజ్ వాళ్ళు ఎవరు వెళ్ళకండి. ఎందుకంటే అంత డౌన్కి అంత బ్యాలెన్స్డ్గా నడవలేము. సో ఫైనలీ కనిపిస్తుంది అక్కడ నుండి వాటర్ ఫాల్స్. సౌండ్ కూడా ఎక్కువ వచ్చింది, కనిపిస్తుంది కదా మీకు మిడిల్ ఆఫ్ ద లీవ్స్ అండ్ ట్రీస్ నుండి. సో ఫైనలీ రీచ్ అయిపోయాము. ఇక్కడైతే ఇంకా కంప్లీట్ డెప్త్కి ఎవరో పడిపోయారు కూడా అక్కడ సైడ్లో. సో చాలా జాగ్రత్తగా దిగాలి ఈ స్టెప్స్ని మాత్రం. సో ఫైనలీ వి రీచ్ సూచిపార వాటర్ ఫాల్స్. మా పెద్దోడు మా డాడీ చూడండి ఆల్రెడీ అక్కడికి వెళ్ళిపోయారు. అక్కడికి వెళ్ళిపోయి ఇంకా రోప్ పట్టుకుని అటు సైడ్కి, అంటే ఆ వాటర్ ఫాల్స్ మధ్యలో ఒక రాక్ ఉంది కదా, అక్కడికి వెళ్ళడానికి వెళ్తా ఉన్నారు. చూడొచ్చు మీరు. హిడెన్ జెమ్ ఆఫ్ వాయనాడ్ సూచిపార వాటర్ ఫాల్స్ చూస్తున్నారు కదా. సో ఇట్స్ ఎ మస్ట్ విజిట్. చాలా బాగుంది. ఇక్కడ నుండి ఆ మిడిల్కి వెళ్ళొచ్చు, అక్కడికి ఫాల్స్ పడుతున్న దగ్గరకు కూడా వెళ్ళొచ్చు. సో ఒక రోప్ కట్టారు, ఎందుకంటే వాటర్ ఫ్లో అయ్యి పాచి కట్టు ఉంటుంది కదా. మా పెద్దోడు డాడీ ఆల్రెడీ అక్కడ రాక్ మీద ఉన్నారు. సో అమ్మ అందరూ ఇంకా రోప్ పట్టుకుని వెళ్ళాము ఆ స్టోన్ మీదకి. రిఫ్రెష్మెంట్ ఆఫ్ సోల్ విన్నారా ఎప్పుడైనా? ఆ రిఫ్రెష్మెంట్ రావాలంటే నాకు ఆ బీచెస్ లేదా వాటర్ ఫాల్స్, ఆ బీచెస్ దగ్గర శాండ్ మీద కూర్చోండి, లేదా ఇలా వాటర్ ఫాల్కి వెళ్ళి డైరెక్ట్ ఆ స్ప్లాషెస్ ఉంటాయి కదా, ఆ వాటర్ కింద పడుతున్నప్పుడు వాటర్ ఫాల్ దగ్గరికి వెళ్ళినప్పుడు ఆ వాటర్ వచ్చి మన మొహానికి ఇలా పడుతుంది కదా, ఆ రిఫ్రెష్మెంట్ అనేది మనకి కలుగుతుంది. ఎవరైనా బాగా ఎక్స్పీరియన్స్ చేయండి. ఆ వాటర్ ఫాల్ దగ్గర కొద్దిసేపు అలా నిలబడండి. ఇక్కడ కూర్చుంటే ఇంకా బట్టలు తడిచిపోతాయని కూర్చొని కూడా కూర్చోలేదు. జస్ట్ 5 మినిట్స్ అలా నిలబడ్డారు. ఇంకా వెళ్దాం పదండి అంటున్నారు. అసలు ఏది ఎక్స్పీరియన్స్ చేసినట్లేదు. సో నేను అంటున్నా అట్లీస్ట్ ఆ రాక్ మిడిల్లో ఒక రాక్ ఉంది, అక్కడికన్నా వెళ్దామని. సరే ఇంకా వీళ్ళు మీరు వెళ్ళండి, మేము అక్కడ వెళ్ళి కూర్చుంటామని చెప్పి ఇంకా అక్కడికి వెళ్ళారు. మమ్మీ, అక్క, మీను, మా ఆయన అయితే ఇంకా చిన్నోడిని తీసుకున్నారు కాబట్టి తీసుకెళ్ళిపోయాడు. డాడీను పెద్దోడు కూడా వెళ్ళిపోయారు. ఇంకా నేను, మా అత్త, నా చెల్లి ఉన్నాము. మా అత్త కూడా ఒక 2 మినిట్స్ చూసి మేము ఆ రాక్ దగ్గరికి వెళ్తామంటే అయితే నేను రాను, వేరిద్దరు వెళ్ళండి అని. మేమిద్దరు వెళ్ళడానికి కూడా వాళ్ళు ఒప్పుకోలేదు, చాలా తిట్లు తిట్టారు. సరే అందరు వెళ్ళారు కదా, జస్ట్ ఇంకా అక్కడ రాక్ దగ్గరికి వెళ్తాం అంతే, ఆ పాయింట్ దగ్గరికి వెళ్ళామని చెప్పి వాళ్ళని కన్విన్స్ చేసి జస్ట్ ఇంకేం ఆ వాటర్ పడుతుంది కదా, అందరూ అటు వెళ్ళిపోయారు. ఆ వాటర్ పడుతుంది కదా, ఆ వాటర్ కరెక్ట్గా పడే దగ్గరికి వెళ్దాం అనుకున్నాం. ఇంకా అక్కడ నుండి ఇంకా యాంగ్రీ ఫేసెస్ చూస్తున్నారు. సరే వద్దులే ఇంకా అని జస్ట్ ఇంకేం
టు ద టిప్ ఎండ్ దాకా వెళ్ళాము. సో దట్ వాజ్ ద బెస్ట్ ఎక్స్పీరియన్స్ వీ ఎవర్ హ్యాడ్, నేను నా చెల్లి. సో అలా చూసుకుని ఇంకా మేము కూడా అక్కడ నుండి వచ్చేసాము, ఇంకా రోప్ పట్టుకుని. మేము వచ్చేదాకా మా పెద్దోడు అక్కడ వాటర్లో ఆడుకుంటున్నాడు. ఇంక మా చిన్నోడినైతే మా ఆయన భయపడి ఇంకా అసలు వాడిని ఎక్కడ దింపలేదు, వదలలేదు కూడా. ఎనీవేస్ వాళ్ళందరినీ ఒప్పించి మేము అక్కడ దాకా వెళ్ళి రావడం, ఇట్ వాజ్ ద బెస్ట్ ఎక్స్పీరియన్స్ నిజంగా. అక్కడికి వెళ్ళిపోయి 5 minutes అక్కడ నిలబడి వస్తే ఒక సాటిస్ఫాక్షన్ ఉండదు. సో వీ హ్యాడ్ అ కంప్లీట్ సాటిస్ఫాక్షన్. సో వీళ్ళు అక్కడ కూర్చుని ఆ వాటర్ ఫాల్స్ని కొద్దిగా చూస్తూ కొద్దిగా టైం స్పెండ్ చేశారు. అలా వచ్చానో లేదా మా ఆయన ఇంకా అసలు నీ ధైర్యం ఏంటి, నీకు అసలు భయం లేదని ఇంకా ఒక్కటే తిట్లు. మా మమ్మీ క్యాప్చర్ చేస్తూ ఉందన్నమాట దాన్ని. ఆయనకు తెలియదు క్యాప్చర్ చేసినట్టు, లాస్ట్లో తెలిసింది. ఇంకా నన్ను చూశాక మా పెద్దోడు పట్టాడు, మనము అక్కడికి వెళ్దామని మా డాడీని. సో ఇంకా వాడిని ఎలాగో తిట్టి ఇంకా కన్విన్స్ చేసి ఇటు రమ్మని చెప్పి మా డాడీ తీసుకొచ్చాడు. వాడి ప్యాంట్ అయితే మొత్తం తడిపోయింది ఇంకా. సో ఇట్ వాజ్ టైమ్ టు లీవ్ ద ఫాల్స్. వెళ్ళినప్పుడు కూడా మా పెద్దోడు తొందరగా వెళ్ళిపోయాడు. వాడికి ఎక్కడి నుండి వస్తుందో అంత స్టామినా, అసలు ఎత్తుకొనివ్వట్లేదు. ఇంకా చిన్నోడు కూడా అస్సలు ఎత్తుకొనివ్వలేదు. స్టెప్స్ రా, పడతావన్నారా, ఏం చెప్పినా వినలేదు వాడు. అసలు ఎవరిని ముట్టుకొనివ్వలేదు. వాడే ఎక్కొచ్చాడు వచ్చినప్పుడు. వెళ్ళినప్పుడు అయితే ఎక్కడ దిగలేదు, కొద్దిగా అక్కడక్కడ దిగాడు. కానీ ఇలా పైకి ఎక్కినప్పుడైతే అసలు ఎవరిని ఎత్తుకొనివ్వలేదు. వాడు ఒక్కడే స్టెప్స్ నడుచుకుని అన్నీ వాడు ఒక్కడే నడుచుకుని వచ్చేసాడు. వాటర్లో తడిసి బట్టలు కొద్దిగా తడిసాయి కాబట్టి నాకు కొద్దిగా ఇబ్బంది అనిపించింది ఎక్కినప్పుడు. కానీ అందరు బాగానే ఎక్కేసాం, తొందరగా వెళ్ళిపోయినాము ఎక్కినప్పుడు. నడుస్తూ వచ్చాడు కాబట్టి మేము కొద్దిగా స్లో. అక్కడ డాడీ వాళ్ళు కనిపిస్తున్నారు కదా, వాళ్ళు కొద్దిగా ఫాస్ట్గా వెళ్ళారు. చూసుకున్నాడమ్మా, పడిపోతావు. వాటర్ ఫాల్స్ ఎక్కే కానీ అదే జస్ట్ అక్కడ ఎంట్రీ చెకింగ్ పాయింట్ అన్నాను కదా, అక్కడ ఒక షాప్ ఉంది. అంటే అమ్మమ్మ కింద ఉన్నది కాదు, కొద్దిగా నడవాలి ఇంకా అమ్మమ్మ దగ్గరికి. ఇంకా ఆ షాప్ దగ్గర మా చిన్నోడు పెద్దోడు బ్యాగ్స్ తీసుకుని ఇంకా నేను అక్కడ సోడా తాగాము. అక్కడ తాగి వెంటనే ఇంకా అమ్మమ్మ దగ్గరికి వెళ్ళిపోయి అక్కడ కార్లో ఆల్రెడీ వీళ్ళు మార్నింగ్ ప్రిపేర్ చేసుకున్నారు కదా లంచ్ కూడా అక్కడే కూర్చుని తినేసి ఇంకా వెంటనే బయలుదేరిపోయాము. సో ఇంకా దట్ వాజ్ ద ఎండ్ ఆఫ్ అవర్ ట్రిప్. ఇంకా ఇంటికి బయలుదేరిపోయాము. సో వీ హ్యాడ్ అదర్ ప్లాన్స్. మధ్యలో చిన్నోడు బర్త్డే సెలబ్రేట్ చేద్దాము మైసూర్లోని. సో తొందరగా బయలుదేరిపోయాము. అప్పటికే 3 o'clock అయిపోయింది. ఆ రూట్లో ఒక వాటర్ బాడీ చూశారు కదా, అది బనాసుర సాగర్ డ్యామ్ వాయనాడ్లో. సో ఇంకా టైం అయింది కాబట్టి ఏది చూడలేదు. సో ఇట్ వాజ్ ద ఎండ్ ఆఫ్ వాయనాడ్. మళ్ళీ రిటర్న్లో కూడా సేమ్ ఫారెస్ట్ నుండే రావాలి మనం, అది మీకు తెలుసు కదా, బండిపూర్, మూడుమలై. సో ఇది బేరంబాడి ఫారెస్ట్ ఏరియా ఎంటర్ అవుతున్నాము. సో సేమ్ ఫారెస్ట్లో వెళ్తాం ఇప్పుడు కూడా మనం. ఆ ఫారెస్ట్ ఏరియా ఆ పాయింట్కి రీచ్ అవ్వడానికి అరౌండ్ 4:30 అయ్యింది. సో ఎక్కడ ఆపకూడదు, దానికి టైమింగ్స్ కూడా ఉంటాయి ఫారెస్ట్ ఏరియాలోకి ఎంటర్ అవ్వాలంటే. సో ఆ టైమింగ్స్ లోపలే ఎంటర్ అయిపోయాము. వచ్చినప్పుడు అయితే ఏ యానిమల్స్ కనిపించలేదు, డీర్స్ తప్ప. చూశారు కదా మీరు కూడా. కానీ వెళ్ళినప్పుడు అయితే ఎలిఫెంట్స్ అలా రోడ్ క్రాస్ చేస్తూ ఉన్నాయి. మేము 10 minutes అలా ఆపాము ఈ సైడ్ నుండి వాటి క్రాస్ చేయడానికి. ఇంకొంచెం ముందర వెళ్ళాక వైల్డ్ బఫెలోస్ కూడా కనిపించాయి. సో తర్వాత ఇంకొద్దిగా ముందర వెళ్ళాక మంకీస్ కూడా కనిపించాయి. సో అది ఈవినింగ్ టైం కాబట్టి ద క్రాసింగ్ టైం అంట వాళ్ళకి. సో చాలా అనిమల్సే కనిపించాయి. కొద్దిగా ముందర వెళ్తే ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళ నేచర్లో బ్యాడ్మింటన్ ఆడుతున్నారు. సో వీఆర్ హెడింగ్ టువర్డ్స్ మైసూర్. వీ హ్యాడ్ అదర్ ప్లాన్స్.